경북 봉화군 광산 매몰 사고 열흘 만에 190m 지하 갱도에 갇혀있던 광산 작업자 2명이 기적적으로 구조됐는데요. 지하에 갇혀있던 광산 작업자들은 커피 믹스와 암벽에 흐르는 물로 221시간을 버텼습니다. 김건엽 기자입니다. 구조 작업 221시간 만에 마침내 모습을 드러낸 갱도. 바닥에 패널이 깔려 있고 비닐 천막에 모닥불까지 피워져 있습니다. 폭발 우려 때문에 갱도에선 불을 피우지 않지만 추위와 습기를 피하기 위한 광부 경력 20년이 넘는 작업 반장의 결단이었습니다. 매몰 전 들고 갔던 커피 믹스 30봉지는 바로 비상식량이 됐습니다. 커피 믹스 열 몇 개랑 물을 끓일 수 있는 커피포트, 이제 전기가 당연히 들어오니까. 하지만 사흘이 지나고 가져간 물 10리터와 커피가 바닥난 뒤 나머지 일주일은 암벽에 흐르는 물로 버텼습니다. 또 고립됐지만 낙담하지 않고 곡괭이로 구조 통로를 10m나 파냈고 안에서 화약으로 발파도 시도했습니다. 하지만 이들을 마지막까지 지탱한 건 경험과 동료애였습니다. 같이 가셨던 분이 경험이 좀 없으시다 보니까 이제 아버지도 많이 무서우셨을 텐데 이제 그분을 좀 많이 달래면서. 한편 경찰은 구조가 마무리됨에 따라 사고업체와 산업통상자원부 산하기관 관계자들을 상대로 구조 지연과 감독 부실 의혹에 대해 조사할 계획입니다. MBC 뉴스 김건엽입니다.